자, 레하. 오늘은 노틀담의 꼽추가 아닌 플립4가 꼽추가 돼서 돌아왔어요. 더 이상 안 펴져요. 터치도 문제없고, 터치도 문제없이 잘 되는데 더 이상 안 펴집니다. 고객님이 여기 떨어졌다는데 여기 보이시죠? 여기 상처. 상처가 났는지 힌지가 아무래도 이 상처 때문에 안에가 휘어져서 힌지 교체를 해야 될 것 같습니다. 일단은 꺼지지도 않고요. 전원이. 네, 꺼지지도 않고 켜지는 거 보니까 케이블은 멀쩡한 것 같아요. 자, 그럼 수리를 진행해 보겠습니다. 안 펴져요.